บานสุดในบางพระองค์ต้องออกเหนือบานจึงในทั้งนี้ยังเพื่อการบรรทอนมีเรียบบรรทอนเตี้ยนในขนมุกจี accounting principle บานเกี่ยงตำนาการดอลมีเรียนติบุญหายได้มีเรียนติบุญมาเยอะมีจำนวนเชิงท่า accrual and prepayment accrual and prepayment บาน accrual นี่ยังบ่ประทาบองโกบองโกบ่าบองโกให้จำนายไอ้ prepayment ยังบ่ประทาบองเกาะบ่าบองเกาะบองโกนั่งบองเกาะบ่าจังส่วนประโยชน์ปีบองโกให้บองเกาะนั่งทรุสันจำพวกปีทับบองโกคือวีมีนิธายังประประสิวาการเกจจอบหายยอดต่อมาพอดอลลุยหรือก็ยอมต่อมาอลุยเกินอะไรตีบ่าอย่างนี้ก็คือจุดเปะอักรูเรื่องวิกฤตชีประเภทบ่มนอลบ่าบ่มนอลอย่าเปะคล้อยจังยังปราปราสวาการเกจจอบห้อยตายยอมต่อมาตูต้อนลอยอ่อยเกินอะไรตีจุดเปะนะนั่งบองโกจำนายปีธาปริเพมันคือยังบอกประทับบองเกาะบองเกาะนี่มีธาเยอะมันบองลุยเกินบนห้าแต่ตายยอมต่อมาปราปราสวาการเกินอะไรจังลอยได้ยังบ้านบองโอเคนี่คือมันเป็นชีจำนายเต้เวียกิจตรอบสมบัติมีในทางลอยนั้นคือยังมันตอนบ้านโยเตอร์ไอ้ยังโอเคเม้นปัตตามันตอนบ้านตัวนึงสิบากรรมพิเกนหลายตียังสังขารมาเว้นคืออักรุนี่คือชีบ่มน้อลไอ้ปริเพมันนี่คือชีตรอบสมบัติมาอันมุ้ยคือปลาหายมันตอนลอยเก้อ่ะมื้อคือบังลุยเกออเกมุนតែมันตอนมาปราบ่าอึ้งจึงโจดដល់មេរៀនលំអិតអញ្ចឹងនៅក្នុងចំណុចកោតបំណងនៃមេរៀននេះបន្ទាប់ពីចប់មេរៀននេះគឺយើងនឹងទទួលបានយើងនឹងចេះតែទីមួយគឺយើងនឹងនិយាយបរិយាយទៅលើលក្ខណៈហើយនឹងកោតបំណងនៃបង្គោលទី2គឺយើងនឹងបរិយាយពន្យល់ទៅលើលក្ខណៈនឹងកោតបំណងនៃបង្កោហើយយើងនឹងធ្វើការកណនីទៅលើបង្គោកណនីលើបង្កោកណនីសម្រាប់បង្គោកណនីសម្រាប់បង្កោហើយនឹងធ្វើការរៀបការទៅលើបង្គោទៅក្នុងរបាយការណ៍ឬក៏ទៅក្នុងកណនីចុងក្រោយហើយនឹងចុងក្រោយគឺយើងធ្វើការរៀបការអំពីបង្កោទៅក្នុងកណនីចុងក្រោយនេះគឺជាគោលបំណងសំខាន់សំខាន់នៅក្នុងមេរៀនទី4បាទអញ្ចឹងនៅពេលនេះគឺយើងមើលទៅលើ accrual concept accrual concept បាទគឺទស្សនៈពាក់ព័ន្ធជាមួយនឹងបង្គោលណាបាទគឺជាទស្សនៈនៃបង្គោលអញ្ចឹងគេបាននិយាយថាទស្សនៈអំពីបង្គោលគឺត្រូវបានយើងកំណត់ថារាល់ចំណូលហើយនិងចំណាយគួរតែត្រូវបានផ្គូផ្គងទាំងអស់គ្នាទៅក្នុងរបាយការណ៍ income statement បាទម្ដងទៀតទស្សនៈអំពីបង្គោលបានកំណត់ថារាល់ចំណូលនិងចំណាយគួរតែត្រូវបានគូផ្គងទាំងអស់គ្នាទៅក្នុងរបាយការណ៍ income statement ទោះបីជាចំណូលនោះយើងមិនទាន់បានទទួលជាសាច់ប្រាក់ក៏ដោយឬក៏ចំណាយនោះយើងមិនទាន់បានចំណាយជាសាច់ប្រាក់ក៏ដោយតែអញ្ចឹងណាបាទអញ្ចឹងនៅក្នុងចំណុចហ្នឹងគឺគេបាននិយាយអំពី4ចំណុចដែរនៅក្នុងសៀវភៅពុំគឺទី1 payable បាទ payableជាដឹងណា payable បាទបាទ payable នេះគឺយើងបានដឹងពីមុនមកគឺ purchase made on credit គឺយើងជំពាក់ណាទិញជំពាក់ហើយទី2គឺ receivable បាទ receivable គឺយើងដឹងថាហ្នឹងគឺ sale made on credit លុយជំពាក់បាទអានេះគេជំពាក់លុយយើងហើយមាន accrual បាទ accrual យើងបានដឹងមិញណា accrual ណាគឺបង្គោមានន័យថាយើងប្រើប្រាស់សេវាកម្មគេចប់សក្តិព្រុបហើយប៉ុន្តែមិនទាន់បានទូទាត់លុយឲ្យគេហើយមួយទៀត prepayment ណា prepayment បាទ prepayment គឺជាការដែលយើងឲ្យលុយគេហើយតែអត់ទាន់បានប្រើប្រាស់សេវាកម្មគេបាទ prepayment អញ្ចឹងទស្សនៈនៃបង្គោគឺគេបាននិយាយត្រឹមតែប៉ុណ្ណឹងហើយចំពោះពាក់ព័ន្ធជាមួយនឹង activity one ដែលមាននៅក្នុងសៀវភៅទំព័រទី82គឺខ្ញុំនឹងកែឲ្យនៅក្នុងថ្នាក់រៀនផ្ទាល់តែម្ដងឬក៏ជួបមិត្តផ្ទាល់បានអញ្ចឹងយើងចាប់ដើមធ្វើការសិក្សាទៅលើចំណុចទី2គឺ accrual expense accrual expense ណាបាទអញ្ចឹងនៅក្នុងមេរៀនយើងគឺយើងនិយាយអំពី accrual ហើយនឹង prepayment អញ្ចឹងនៅក្នុងចំណុចមុននេះយើងនិយាយអំពី accrual មុនណាបាទ
อากรุมนบ่าจำนายบองโกนะจำนายบองโกบ่าจำนายบองโกบ่าจังตัวบจิกเคยปราบไปอิสปันกับเปิดแมนวีมันไม่อิสปันตีวีมันตอนจะอิสปันอะไรตีวีกรอนตาจีการจุ่มเปียบดาสันสันนับเป็นยังสองเลยเกเติบวิคลายตัวจีจำนายนะบ่าจังเก็บปราบไปท่าอากรุอิสปันจำนายบองโกนะจำนายยังจำนายแต่ยาตอนอโลเกนอะไรตีปีจิตมุ้ยคือแลกันนะบานแลกันนะให้นังโกบ่มน้องในบองโกในยุคมันในกระทาบองโกคือจีเรื่องราวแต่แปะปอนนังกาจำนายนะคือจีเรื่องราวคือจีเรื่องราวแปะปอนนังกาจำนายให้บ่าคือจีเรื่องราวแปะปอนนังกาจำนายได้เป็นการล้างนักน้องการไรปัดแชทแกในนามุ้ยปัตย์ยังมันตอนบานตัวตัวโอเคในหลายเทือกดอกกาไรปาริชาติมันตอบหรือก็จ้องเครียดหนามุยบางอย่างตัวตัวโอเคฉะนั้นแปะปอนชมวันในยมในบังโกคือจีเรื่องราวในจุดนั้นได้วีบานกาลาวนครนกกาไรปาริชาติแก่ในนามุยหายปัตย์ยังมันตอนบานตัวตัวโอเคในหลายเทือกดอกจ้องเครียดมันตอบหนามุยนั่นคือจีในยมในครูลบ่าฉะนั้นแกบานในใจจุดนั้นตีปีแกตีหอนะឧទាហរណ៍បាទ example with no opening accrual ឧទាហរណ៍ជាមួយនឹងបង្គោលដែលអត់មានសមតុល្យដើមគ្រាអត់មានសមតុល្យដើមគ្រាមានន័យថាអត់មានចម្ពាក់គេពីគ្រាមុនទេអត់មានចម្ពាក់គេចុងឆ្នាំមុនទេអត់មានចម្ពាក់ទេណាគឺអត់មានចម្ពាក់គេមកពីគ្រាមុនទេហ្នឹងគេឲ្យឈ្មោះថា accrual ឬក៏បង្គោលដែលអត់មានសមតុល្យដើមគ្រាគឺអត់មានការចម្ពាក់គេពីគ្រាមុនមកទេអញ្ចឹងនៅក្នុងឧទាហរណ៍នេះយើងមើលទាំងអស់គ្នាគឺនៅទំព័រទី83 John Signel បាទ John Signel គឺជាក្រុមហ៊ុនរបស់ John Signel នេះគាត់មានការីបរិឆាតករណីចុងឆ្នាំគឺនៅថ្ងៃទី31ធ្នូ2001បាទចុងឆ្នាំគេគឺ31ធ្នូ2001អញ្ចឹងយើងអាចដឹងថាដើមឆ្នាំថ្ងៃទីប៉ុន្មានហើយណាគឺថ្ងៃទី1មករាឆ្នាំ2000 XA ប៉ុន្មានចឹងទៅគាត់បានជួលទីធ្លារោងចក្របាទគាត់បានជួលទីធ្លារោងចក្រដែលតម្លៃគឺ5000ដុល្លារក្នុងមួយត្រីមាសបាទគឺមានតម្លៃ5000ដុល្លារក្នុងមួយត្រីមាសបាទក្នុងមួយត្រីមាសគឺត្រីមាសយ៉ាងដឹងណាគឺ3ខែអញ្ចឹងក្នុងមួយឆ្នាំមាន4ត្រីមាសអញ្ចឹងមកគាត់បង់ត្រូវបង់4ដងគាត់បង់ម្ដងមួយត្រីមាសគឺម្ដង5000អញ្ចឹងមកគាត់បង់ក្នុងមួយឆ្នាំគាត់ត្រូវបង់4ដងណាបាទមួយឆ្នាំគឺមាន4ត្រីមាសក្នុងមួយត្រីមាសមាន3ខែណាសូមចេះកន្លែងហ្នឹងផងបាទបើគាត់បងជាឆោមមាសគឺគាត់បងតែ2ដងទេក្នុងមួយឆ្នាំបងតែ2ដងទេពីព្រោះក្នុងមួយឆោមមាសមាន6ខែតែនេះគាត់បងជាត្រីមាសមានន័យថា3ខែបងម្ដងអញ្ចឹងគាត់ត្រូវបងរហូតដល់4ដងទើបគ្រប់មួយឆ្នាំហើយការបងមកគាត់គឺគេថា payable in arrear គឺបងយឺតបងយឺតមានថាបងថយក្រោយមានថាប្រើប្រាស់សេវាកម្មចាប់យើងបងតាមក្រោយណាបើយើងគូព្រឹងគូយកទីហោណាបាទ1 2 3 4នេះណាចុះទីហោថ្ងៃទី1ចែនទីហោហើយយើងរាប់3ខែទៅគឺថ្ងៃទី31ខែ3 3ខែណាបាទ3ខែយើងរាប់បន្តទៀត3ខែទៅមុខទៀតរាប់ពីដើមខែ4ទៅខែ3ចប់ហើយថ្ងៃទី1ខែ4ដល់ចុងខែ4 5 6ចុងខែ6ទី30ជូនអញ្ចឹងទៅរាប់ទៅហើយបន្តទៀតគឺយើងរាប់ពីខែ7ទៅដល់ខែ9ចុងខែ9 30ហើយ3ខែទៀតយើងរាប់ទៅដល់ថ្ងៃទី31 December អញ្ចឹងណានេះនេះគឺមួយឆ្នាំអញ្ចឹងក្នុងមួយត្រឹមនេះ3ខែរាប់3ខែទៅអញ្ចឹងថ្ងៃទី1ចេញតើបងឲ្យគេទេរហូតដល់ថ្ងៃទី31នេះបើយើងបងអញ្ចឹងប្រើចប់ហើយបើយើងបងឲ្យគេតាមក្រោយបែបនេះនេះហៅថាបងយឺតបងយឺតណាបាទបងយឺតតែបងចឹងបងថយក្រោយអញ្ចឹងណាបាទបងថយក្រោយអញ្ចឹងដល់ថ្ងៃបងគឺយើងបងសម្រាប់ខែចាស់ដែលយើងបានប្រើហើយហ្នឹងគឺបងយឺតណាបងអញ្ចឹងបាទអញ្ចឹងយើងសង្ខេបមកវិញទៅថាក្រុមហ៊ុនចនស៊ីញ៉ានេះគឺគាត់មានការិយាល័យបរិឆាតចុងឆ្នាំថ្ងៃទី31ធ្នូ2001ហើយគាត់បានចំណាយទៅលើការជួលរោងចក្រឬក៏ជួលទីធ្លារោងចក្រហ្នឹងក្នុងមួយត្រីមាសបង5000បងយឺតណាបងយឺតអញ្ចឹងវាជាអាក្រូលហើយបាទ
จ้าขนมขนมกลมลองเปิลชนามปีปอนสามสิบมวนนั้นกะบองปราดบอกก็คือตะเลยกะชูลคือมีในแข่งกราวบ่าเจ้ามายังกูกราบยังกูแต่บองไอ้บุญดองนะยังกูแต่บองบุญดองไอ้ตีสามมวยเชนกูแต่บองไอ้ตีสามสิบจูนกูแต่บองไอ้ตีสามสิบสับกูแต่บองไอ้ไอ้ตีสามสิบมวยทุกกูแต่บองหมดดองเตียนนะเจ้ามวยชนามกูบองบุญดองนั่งอะไรจะมือถ้าตาก็ตัวตัวก็บองโอเคอย่างไรบ่าเจ้ามืออักเนียนยังไอ้ตีสามมวยเนี่ยกับบองนะบองไอ้ตีสามกับบองไอ้ตีสามสิบมวยนั่งไงกับบองไอ้นั่งจังบองบองยืดกับบองถอยกระไรจังยังมือหลายนิ้วเต๋อคือไอ้ตีสามมวยกับบองนะจังบองคือสำหรับบองหายใบไข่พี่ไข่มวยนะใบไข่ปรามปอนนะบ้านนี้ปรามปอนกับบองนะตรายมีบรรทัดกับบองตีมพายบุญจูนกับบองตีมพายบุญจูนนะจังบองตีมพายบุญจูนให้สามมวยจูนเดือดขึ้นนี้ทีมึงง่ายยังรอบถนนชนะจังบองปตอปีไข่ตรายมีมวยมากกับบองปตอจังปรามปอนตีบองปรามปอนตีปตอเมื่อตีปีออกทบเบอร์กับบองมาตรายมีตีแบบปรามปอนจังกับบองเมื่อตีปีไข่ออกทบเบอร์จังไข่ดำกับดอกเพื่อดูจะจองไข่บุญจังตีนี้จ่อจังบองสำหรับไข่บุญใบอัมเปิลตัวใบคายไปต่อนะบ่าเนื้อกระบองตามจังตัวบกกรกระบองใบดองนะจังกาตัวตัวจังกร้อยกูแต่ทัวร์ลาโนไทตีสามสิบมวยธนูนี่มันกูไอ้เมื่อนะเนี่ยกูแต่บองตีสามสิบมวยธนูตัวเนี่ยกูแต่บองหรือกระตัวทัวร์ล้างเนื้อไงตีสามสิบมวยธนูปีปอนเอกมวยสำหรับใครมีนั่งปันตักก้อนมันตัวมันตัวตัวนนลายเต้โหดอทไงติบูนคายมากราชน้ำปีปอนอีกปีมันก็ตูตรวจจังไม่ท่าเป็นเดียงบัดเป็นจีในช่องชั้นนี้ยืนนู่จุดเปะลอยเกนั่นคือปรามปอนตีดอตบันออยเกโหดอชลองตอดอลชั้นน้ำปีปอนอีกปีนอกนะนั่นคือตัวชลองจังเกสนุสุธาเอาเยอะบังก้าวเกนันนี้สืบเพิ่มทุ่มสำหรับการจูโรงจักเกิดตรมช่องชั้นน้ำทั้งไงตีสามสิบมือธนูปีปอนอีกมวยบาเกี่ยวกับกาดเลเจอร์ดับเบิ้ลยื่นถวยการกัดกองท่าตาการตัวตัดประบายเยอะนักน้องการจูนก็คือมันออรุเตอร์ก็จะเปียกเกย์ประมาณตีดฉันคือเกย์เอาเยอะเรียบจำเสร็จเพิ่มทุ่มสำหรับการจูรงจูรงจะตรงงานตีสามสิบมือธนูปีปัดอีกมวยบาฉันยังเมื่อตะเลยจำลายบอกเวียนะฉันมันยังจูจำลายนี่กินสมบังหันในเยตุสุดได้ในตัวปัจจุบันสั้นโดยสามบรรดาบรรจุตัวขนมสไลด์จังสำหรับนิติวิธีเรียบจำสิบเพอร์ทุ่มสำหรับอากรูลคือมีบุญจุ่มเฮียนจุ่มเฮียนตีมือคือเยอะบรรจุสมบัติตอดามครีบ่เมียนบรรจุสมบัติตอดามครีบ่เมียนจังโดยสามวิจิบ่มนอลบีนอคังบานอคังเครดิตบ่าจังเยอะบรรจุสมบัติตอดามครีบ่เมียนอคังเครดิตไอตีปีคือเยอะเราแต่บรรจุสายพระเดี๋ยวบัดบองเจาะสไลด์ในขนมชนามนั่งในคางเดบิดนะวิจิจมนายจึงยังตีปียังบรรจุสายพระเดี๋ยวบัดบองเจาะสไลด์ในขนมชนามในคางเดบิดให้จมเพียงตีใบก็ยังเกี่ยนในจมนายแต่บัดการล้างในขนมชนามนั่งท่าตาจมนายออกประมาณบ่าท่าตาจมนายออกประมาณในขนมชนามนั่งคืออินคัมเซตมันหรือไอเอสยังจ้องในคางเครดิตหากจำเพียงที่บุญคือยื่นถวยกับโบกสรบสมตลในขนมสิบเพลทมแต่ดองบ่าจังไอยื่นสมถวยกับอันวอเตอร์เลอร์จำเป็นนั้นบ่าจำเพียงที่มุ้ยคือยื่นเต้าแต่บรรจุสมตลดามครีบบ่เมียนจังในขนมหันนี้สมตลดามครีบยังเมื่อท่าตายื่นมีจะเปลี่ยนลอยเกย์เทปีชนามปีปอนอิโซนมาวคือยกบองยกบองใบดอยกบองในไงมุนเกคือไงตีสามสิบมวยขาดใบระหดถอยกระดอไงตีมวยขาดเชนจังเมื่อท่ากะบองปรามปอนไตรมิตรโบนี้คือยกอัดเมียนบองฉลองปีไงตีมวยขาดเชนหุ่ยจังสำหรับบอมนอตเราจะแปะเคพีชนะมุนเกิดอัดเมียนตีนะอัดเมียนตีจังยกบองปียังปราจากเป็นไงตีมวยเช่นเราสามสิบมวยขายใบนั่นคือใบขายตรมในขนมชนามบ่อยยืงอีชนามปีปอนอีกมวยนั้นปรามปอนจังมีในทางยืงอัดมันจุ่มเป๊ะบัลลันสมบัติตอลอักโครลงปีชนามเอ็กโซนมอตีนั่นก็เอาชุมท้า
อากรูลได้อดมีนสมัตโตดามครีมินิธาอดบ้านจุ่มเปะเก้ปีชนะมุนมอตีฉันสำหรับหลายนักเกิดมีนเตะบ่มีนยังชนค้างค้างเครดิตบ่มีนนะคือบัลลังก์บีดีบัลลังก์ดามครีนะบ่มีนชกค้างไอเครดิตบ่มีนแต่อดมีนคือยังมันด่าเตะคืออดมีนเตะจุ่มเพียนตีมวยจุ่มเพียนตีปีคือยังทัวกาบังโจลสักพระเดบันบองเจสได้นครชนามนังนครเดบิดจังสำหรับการบองพระคือกดบองใบดองนี่นะกดบองอันที่สามสิบมวยไหมปรามป้อนกดบองอันที่เพิ่มบุญจุนปรามป้อนกดบองอันที่ปีคายออกเทอร์เบิร์กคือปรามป้อนจึงยังคุปปีไงตีคือโจลตะขนองสอเต้เลยเจอใบยืนเต้นี่อันที่สามสิบมวยคายไม่กดบองปรามป้อนนะเกษตรแบงยืนเต้หรือกดเคสเพิ่มบุญจุนคือกดบองปรามป้อนตีเตปีคายออกเทอร์เบิร์กกดบองปรามป้อนตีจังเลยเด็กกอดบ้องคือมีแต่ใบหนึ่งตีบ่าจังจำนวนตีปีสับตีปีนี้คือยืนยันปีสักพระได้ยืมมันบ้องเจ็ดสไลด์ตีใบนี้คือชีจำนายเจ็ดสไลด์ขอคนนี้นะมวยเลยได้ยืมบ้องเจ็ดสไลด์มวยจำนายอุติโยธาฉะนั้นต้องจำนายสำหรับมาป้อนปัจจัยเยอะมันบ้องโอเคแต่ปรามโรยตีจังนั้นมีข้อหนึ่งจังต่อเนี้ยดาวตะเปย์จำเพียงตีใบคือยืมทัวร์การแก่นี้จำนายในครองฉน้ำการแก่เนี่ยจมน้ำก็ยังอาแก่เนี่ยตามระเบียบนี้ในยามบานแก่เนี่ยอันนี้บ่าเช่นยามบานใหญ่หายท่าจมน้ำทุกใบจะยังเหมือนตอนมันเอาลุยเกะก็ได้นะเอาแต่ยามบานปราปราอ้อปราอ้อคือยังหาจมน้ำเลยฉันสำหรับฉะนั้นนี่ก็ยังหาจมน้ำถึงอ้อโดยสารแต่ยามบานปราปราสวากรรมการชูเกะจอบไปก็ต้องแต่ยังจะเปะเกะปรามป้อนฉันอาจจะเปะนั่นก็ยังธรรมดาแต่ยืมบ้านจำนายแต่ใต้ยืมเอาธรรมดาเอาลุยกี่ฉันยืมโยปรามป้อนคนหนุ่มบุญเถอะฉันยังเคยจำนายฉน้ำนี้สรบอ๋อมาเพย์ป้อนอลาแบบมาเพย์ป้อนอลาฉันจำนายเอามาเพย์ป้อนฉันจำเห็นที่ใบกิจการมาอินคัมเซตเมนต์นะในจองฉน้ำนะในจองฉน้ำคืออินคัมเซตเมนต์ยืมจำนายเอามาเพย์ป้อนเต้าจำนายเอาปนังแต่ใต้เอาลุยกี่บ้านแต่เบย์ดองแต่ปนองนั่งจำเห็นที่เบย์ดาวจำเห็นที่บุญยืนทั่วกะโบกสรบสมตลจังนักขันได้ไปยังโบกตะคือเคยดับปรามป้อนดับปรามป้อนหายนักขันเครดิตคือยังโบกตะเคยแบบเผยป้อนจังบัลลังก์ปีนอัศมาเฮตีจังอย่างตัวไทม์บัลลังก์ซีดีบัลลังก์จงกรีไทม์ปรามป้อนตะเคยแบบเผยป้อนสมานะเผยป้อนสมาจังบัลลังก์ซีดีนักขันเดบิตบัลลังก์บีดีนักขันเครดิตปรามป้อนนะจังสรบมาคือในไงตีมวยเช่นปีปอนเอ็กปีโจลชนะปีปอนเอ็กปีพลิ้มกี่เยอะน้อยจุดเปลี่ยนลอยกี่ปรามป้อนหลาติดตอนนี้ช่างปรามป้อนหลาในเวียนนึงเตาเชียสมัครต่อดามครีนึกน้องชนะปีปอนเอ็กปีบ่าช่างส่งไปแฉมหลาติดท่ามีเตวิธีรีบจอมสิบเพอทุ่มสำหรับอักรุ่นคือเมียนบุญจุ่มเพียนตีมวยคือบังโจลสมัครต่อดามครีบอมีนจำเพียงที่ปีคือยืมบังโจลใส่พระได้บันบองเจ็ดสไลด์ในครองชนามนังโจคางเดบิดจำเพียงที่ใบคือยืมเกียร์นี้จำนายสรบในครองชนามนังแต่ชนามอีกมวยเยอะนะจีอินคัมเซตเมนต์ยืมโจนักขังเครดิตจำเพียงที่บุญยืมทุกกะโบกสรบสามตอลในครองสุดเพอทงถ้ายืมในจะเปะเกี่ยวมันด้วยก็ยืมอันมีจะเปะเกี่ยตีจังตามระยะอุติหอนี้คือยืมเคยทางกระดมหุ้นอดมีนจมเปะลอยเกปีชนะมดหมอตีจะดามครีสโซนดามครีสโซนหายจมเพียงตีปีกี่ยังทัวกะบังโจลใส่พระดับบังจะบังใบดอยังคูปีโจใบดองนะหายไปต่อมายังทัวกะจมนายตาจมนายชนะนักออมประมาณจะจมนายสรบคือชนะนักออมาเพย์ป้อนละจะยังเอาเกปมาแต่ดับปรามปอนตีจะหายทัวเอาบัลลังก์เยอะนอซอลจงฉน้ำนี้คือเนื้อสอลปรามป้อนอลาจังเทคือเนื้อเพื่อได้เยอะบรรทออโจดฉน้ำปีพันเอกปีบางพันเอกเพลี้ยงโจกับตีมวยเจนเอกปีคือยังสอลบังโกอมปีบอมนอลในฉน้ำอีกมวยนี้คือปรามป้อนจังเพื่อได้เยอะเพื่อลมหัดบรรทออทิศยังโยลมหัดตั้งแต่บรรทออทิศคือบัลลังก์ดามครีมมีนปรามป้อนหน่อยเลยในโซนที่ใดนะยังหายคือยังเมื่อตีตังเวียหายอ่ะบลันบีดีเยอะคือเราค้างเครดิตคือปรามปอนนะบ่าปนังอะไรจะบรรทออโจทย์เราจุดหนึ่งมีเทสคือ example with an opening accrual
อุติฮอจิมวยนึงบองโกได้เมียนสมตอดามกรีจังฉลองกัดในขนมหัตถีมวยเหมือนนั่นคือยังจุดเปรียกปรามปอนนะเปรียกปรามปอนจังวิตรบองโกโยม้าโจลชนะปีพอดอีกปีโอเคจังใบยังใบยังบองโอเคประจำไตรมิสขนมชนะตะบองโอเคบุญดองปีชนะตะบองโอเคใบดองปัญต้ายังเคยทานในขนมชนะเอ็กมวยเหมือนนั่นบองมันตะใบดองตีจังบัดซันจะยังจังเอาออกบ่มนอลคือยังเติบบองในขนมชนะเอ็กปีนั้นปรามดองเติบออกไปเนี่ยเดซายังจะเปะเกมบอมาไตรมีโอเคตีหอขนมกำลองชนะไงตีสามสิบมวยธนูปีปัดเอ็กปีนี่จุดอ่อนจงชนะเอ็กปีตีแล้วนะบาดกระพุนจอนซิมเนียนั่นคือบานทเวกาเดซานาวกาตูโต้ตามใบมุนดอดไดบาจิมินทากดบองตามไตรมีตัดได้การตูโต้บอกก่อนนะคือเดซานตัดได้ให้การจำนายหรือการตูตัวระบกวัดนครนงชนะปีปอดอีกปีมีด้วยขังกล่าวยังใช้ยังบางเพลย์ป๊อกเคยเงยตีมวยเจนนะคือเงยตีมวยเจนนี่คือยังเคยท่าบองเคยปรามปอนเพลียมเดี๋ยวสายเดี๋ยวสายนี่พี่จะแปะปีปีชนะมูลนะนี่ก็เนี้ยนะนี่เคยชามอีกมวยเด้จำไม่ได้ยังจะแปะเก๊ปีชนะมูลมาวอันนี้คือจะบีกันนิ่งบัลลังก์นั่นนะคือบัลลังก์บีดีดามครีคือยังจะแปะเก๊ปีครีมุนคือปรามป้อนจะยินทบบองไงที่มุดไงที่บุญขายมวยจะนั่นคือบลัดดามกระเดียนนะบุญป้อนให้กาบบองมันก็จะกัดบองบุญดองตีดคือระเบิดประกรุบกับออยจะแปะเก๋ไอจงขายเบยกัดบองปรามป้อนไอจงขายผมมวยกัดบองปรามป้อนจงขายผมบุญกัดดามขัดล็อบกัดบองปรามป้อนตีดให้สำหรับจงขายดอกปีกัดบองปรามป้อนตีดจะกัดบองปรามดองดาวตึงอัตรายมีมุนุมาดองได้จะกัดบองปรามดองจริงๆไอ้กึศเมื่อท่าตาเป็ดเดือดโจลชนะปีปอนอีกใบเตยตาก็จมเป็ดลอยตีดออดตาเมียนบัลลังก์ดำกรีตีดออดจริงกึศเมื่อพายจริงๆไอ้ดังนะบ่าจังสนุ่ยแต่ได้เกออายุบางก้าวเกออันนี้สิเพิ่มทุ่มสำหรับการจูลรองจะนั้นคือกึศเริ่มจองชนะทั้งไงตีสามสิบมวยธนูปีปอนอีกปีมาดิคชั่นมันจะแต่ได้จังท่าไอ้นิติวิธีในขนมการที่จำสิเพิ่มทุ่มคือเมียนบุญสตับเมียนบุญสตับนะบาดนี่บุญสตับยังจะทั่วกาไอ้รีบจำสิเพิ่มทุ่มต่อออกนี่บาดนี่เพิ่มทุ่มนะแฟกเตอร์รันนะแฟกเตอรี่รันบาดการจูดงจะจำนายหรือการจูดงจะนะเช่นจำเพี้ยนบุญเช่นจำเพี้ยนตีมุ้ยคือยังทั่วกาบังโจลสมัตต์ดามครีบมีนนักการเครดิตเช่นไอ้ตีมุ้ยเชนคือยังถกบองไอ้เก๋บลันดามครีสอลปีชนะเอ็ดมุ้ยเมาส์ปรามป้อนโจค้างบาดโจค้างเครดิตตีปีคือยังทั่วกาเกาะตราใส่พระได้ยังมัดบองเจ็ดสไลน์เช่นกระมุดมัดบองปรามดองนะปรามดองปรามเตรียมนั่งนี้มุ้ยปีใบบุญปรามให้ตึกพระเวียดังหอยเช่นกูปีไงตีหายหนึ่งตึกพระโจตึกนองเลเจอร์ทักขังเดบิทนะนี่ปรามป้อนมุ้ยปีใบบุญปรามนะงี้สู้สู้ให้ไงตีกับเมียนเตียนนะบาดยังกูปีจบหลอกเมาส์บ่านั่งจมเพียนตีจมเพียนตีปีจมเพียนตีมุ้ยจับให้เหม็นจมเพียนตีปีก็จับได้จมเพียนตีใบก็ยังแก่เนี่ยจมนายแก่เนี่ยจมนายนักโครงชนามนั่งเจ้านักโครงชนามนั่งยังจมนายเอามาเพย์ป้อนตัดได้เอามีพลับโดตียังจมนายเอามาเพย์ป้อนตัดได้อาพรามป้อนอะไรเยอะมาบองมุนเกนั่งคือจมนายก็ชนามมุนต์ต่อเหม็นเนี่ยก็ชนามมุนตีจมนายนักโครงชนามมุนตีเจ้านักโครงชนามนี่เยอะอัดเยอะเอามาโบกลาวเพย์พรามป้อนเต้นนะคือยังจำนายทุกชั้นนำเยอะอ้อตามมาเพย์ปอนแต่ปนนอกอนุพิศอลปีชั้นนำมุนมาตีหายปรางปอนแต่ศอลปีชั้นนำมุนมานั่นคือเกิดจำนายในขนมชั้นนำปีปอนเอกมุ่ยหรือหอยบ่าจังสำหรับอินคัมเซตมันเยอะคือยังจำนายอ้อแต่มาเพย์ปอนโดยมุนตัดได้จังยังโบสรบต้ายังเคยทานในคางเดบิทคือมาเพย์ปรางปอนในคางเครดิตคือมาเพย์ปรางปอนได้จังกานาสมาร์คในจังบันเดธาเยอะอัดมีจะเปียบมโนเกตีอันมีจำเป็นลอยเกตีตีจังเป็ดได้โจลชนะปีปอนเอ็กเบย์คือบีกันนิงบัลลังก์ด้วยก็บัลลังก์บีดีดามครีหรือว่าชนะเอ็กเบย์คืออันเบียนเตคือโซนตีได้นะนั่นคือเยอะเมื่อตลอดปัญหาหนึ่งจังสรุปตัวคือเป็ดปอนจมูกนั่งไออักรูลได้เมียนตั้งเป็นยมันนี้ตั้งปีอันเมียนสมตอดามครีหรือว่าดาวมาดามเมียนสมตอดามครี
ฮานจุมเฮียนในเตวิทีนของการรีบจำเสพทุ่มบางยังคือมีนตาปนังไอนะจังสำหรับวิตโอกร้อยลูกรู้หนึ่งทวีกาปุ่นยลอารมณ์อัดแต่เลิกปริเพมันมาดองท่าตาปริเพมันต้องพิมีลักษณะเข้าคลายคณีปีอักรูนั่งยังไม่คละจังวิตโอกร้อยนั่งบางหันจังนับเป็นได้คือส่วนบรรจับวิตโอตรังปนนะบ่าอากุลจุมเรียบเรีย